বুঝছো নি? ওই থাকি তুমারে কইছলাম আমার একটা সেন্ট আনিয়া দিতায়। উফ, উফ, ই কি জাত গরম রে বাবা অকল। এ কই বে, ঘরো নি তুই? এক গেলাস পানি লইয়া আয় চাই সকাল। এরে আইছো নি তুমি? তো উবা আমি আনরাম পানি। ওই, আমি বনো নায় বে, উবানো। এ, তুই বুরকা পিন্দিলে কিতা লাগি বে আখতা ধরি? ওই নও পানি। ই কিতা বে, তুই দেখি রেডি অই গেছত, কই যাইতে নি না কিতা? ওই মাতিও না, বার থাকি ফোন একটা দিছইন, কিতা লাগি বাড়িত যাওয়া লাগবো। ওই বুঝছি, খালি তুমরার বাড়ি থাকি ফোন আইও, তুমরা খালি বাড়িত যিতায়, যা অখন। দেখো না চাইয়া, তাইন অখন বাড়িত যিতাগি। আমি কি জাত গরমর মাঝে আইছি, ইখান দেখাত নায়। খালি বাড়িত যিতা, ই কিতা বা, কিতার গন্ধ করে? কিগু আইলো ঘরর মাঝে? ই কিতা বা? এ কই বে, ওবায় আয় চাই একবার। কিতা অইলো আবার? ঘরো হামানি মাত্র খালি ডাকাডাকি করো। কিতা অইছে তুমার? কিতার লাগি ডাকলায়? বড় জেংরা মারি মাতস, ঘরো কে আইছিল? কেনে আবার কে আইতো, তো লাগা ঘরর ভাবি আইছইন। ও আচ্ছা বুঝছি। তে আচ্ছা তুই যা, সকাল যা অন থাকি। ই কিতা বা? আমার জামাইর আবার কিতা অইলো? এরে, এরে, তুমার আবার আখতা ধরি কিতা অইলো? হে, হে, কিচ্ছু না বে। ওই, আখতা ধরি দেখি ঘরর মাঝে যে গেরান করের। ই গন্ধ মাথাত ধরিলিছে। ইতা গন্ধ কে মারছে বে? ও, তুমারে কইতাম আছলাম, ও না, ইতা কিচ্ছুর গেরান নায়। ও, ইগু সেন্টর গেরান। আমার একটা সেন্ট আনিয়া দিও। ই কিতা কস বে? তুই ওই বুড়া বয়সে আবার সেন্ট মারিয়া কিতা করতে? তুই ইতা সেন্ট মারলে তোরে ইতা মানাইতো নায়, বুঝছস নি? তুমি আমার একটা সেন্ট আনিয়া দিও, তারপরে না তুমি বুঝতায়। ই কিতা কস বে? কিতা বুঝতাম আমি? অউ যেন লাগা ঘরর ভাবি আইছলা, তান লগে আইছলা তান নানি। অউ আমারে কইরা তান আখতা ধরি মাথাত কিতা করের। অউ বাদে আমি তানরে ধরিয়া বালছে হুতাইছলাম। হুতানি বাদে অউ আমি দেখরাম যে তান লগে যে সেন্টর গেরান করের। বুঝছো নি? অউ এর থাকি তুমারে কইছলাম আমার একটা সেন্ট আনিয়া দিতায়। ও বুঝছি রে বা। তে কাম কর তুই, তুই মনে কর আমি বালিশ হুঙ্গিরাম, আমি হুঙ্গিরাম না। অউ বালিশো কিতার গন্ধ করে, ই গন্ধ ইগু আমার মাথাত ধরিলিছে। আমি বালিশর কভার ওগু খুলরাম যে বাটে তুই ওগু ধইয়া দিতে, বুঝছত নি? ধর, অউ বালিশর কভার ওগু সুন্দর করি ধইয়া লইয়া আয়। যা, যা, সকাল যা। যা বুঝরাম, আমি ধইয়া দিরাম। আমি বুঝছি তুমি যে না জানি কিতা অইগেছে তুমার। যাই হোক, বুদ্ধি করি এক বুঝ দিয়া দিলাইছি। আনা ইতা বেটিন যে চালাক, বাড়িত যাইতো, এখন বিদায় দিলাই। ওই তুই এখন বাড়িত যাইতে কিনি? গেলে বা বাড়ি আয়। এরে এক কাম করিও, ভাত তরকারি ডেগো আছে, তুমি একটু কষ্ট করি গরম করি খাইলিও, এখন আমি যাইয়ার গিয়া। আচ্ছা, আচ্ছা, তে যা তুই। আইস তে তুই সকাল, লেট করিস না। এসে আমি কান্দিমু বইয়া বইয়া। যাই হোক, এক আফত বিদায় অইছে, এক বুঝ দিয়া বিদায় দিছি। যাউক, কিতা বুঝতো, গাঁও থাকি বিয়া করছি, অতা বুঝার লাগেনি। আল্লায় বাঁচাইছইন, সিলেটেদি বিয়া করছি না, নালে অত সময় আমার উপরে গরম পানি পড়িয়া হারলো নে।